안녕하세요. 프로그램 개발자 전개입니다. 오늘 할 것은 집에 가서 장작을 만들 생각인데, 장작을 패서 오늘 눈이 내렸네요. 도착했습니다. 이거 눈 먼저 쓸도록 하겠습니다. 대빵 청년이 철 브러시가 여기에 닿아가지고 이걸 빼내야 되겠습니다. 깔끔한 거보다 날이 다 빠졌어요. 날이. 뭐 다른 사람들은 뭐 들기름이니 참기름이니 한다는데, 손이 아직도 얼얼하네요. 얼얼해. 그러니까 이렇게 잘 보이는지 모르겠네요. 이렇게. 아니 보여. 여기다 이제 두 번에 기름칠 했으니까 이제 불 피워가지고 불 가열해서 한번 또 닦아야 되겠어요. 휘발유 사왔어요. 휘발유. 이 휘발유가 얼마냐면은 1617원. 1617원 보이나요? 휘발유만큼 사왔어요. 이야, 이 넘쳐버려. 한번 한 반 들어. 나무하러 왔습니다. 이렇게 앞면 보호대하고 하는 방법은 이거 온으로 하시고 토크밸브 밀어주시고 그리고 당겨주면 됩니다.
그만. 에이, 됐어. 이 정도 하고 정리해야 되겠어요. 물이 나와서 한번 더 닦아. 꽉 붙잡으면 뜨거워요. 여기서 밝아진 건 밝아졌는데 꽉 붙잡지 말고 살살 잡고 뜨거우면 손 띄고 이랬다 저랬다 돌려가면서 닦는 거 맞아. 어디서 잘못 배워가지고 제가 어디서 잘못 배운 거 아니죠? 기름이 땅주라고 하더라고요. 검은 물이 좀 덜 나와요, 덜 나와.
뜨거워서 잎사게 빼놓고 이제 불멍이다. 오늘 영상 이것을 끝내도록 하겠습니다. 안녕히 계세요. 프로그램 개발자 1000개입니다.